ฟังกั๋น ขณะนี้ก็อยู่ในธรรมเรื่องสุริยคาสกุมาร แตกกั๋นไปแล้ว ในคราวตี้แล้วก็เป๋นผูกตี้นึ่ง แต่เป๋นต๋อนนึ่งนะ ต๋อนนี้หรือว่าวันนี้ก็คงจะเป๋นต๋อนตี้สอง อันตี้เป๋นต๋อนนึ่งต๋อนสองก็เพราะว่าธรรมมันยาวเนาะ มันยาวก็คงจะต้องใจ๊เวลาอยู่ จะอั้นก็ต้องแบ่งเป๋นสองกั๋น สองผูกด้วยกั๋น ผูกนี้ก็ยังอยู่ในผูกตี้นึ่ง ต๋อนตี้สอง ต๋อนตี้แล้วนี่ก็ดูเหมือนจะมาจบเอาตรงตี้ว่าอันนางสลีคำหรือนางสีคำ นางสีคำได้ฝันว่าต้านต้าวพญาอินทร์เนี่ย เปิ้นได้เอาอะหยังก็เป๋นของวิเศษอะ ตี้จื้อว่าย้อยคำ ย้อยคำ เอามาหื้อนางฮักษาเอาไว้ เปื้อจะได้เจริญก้าวหน้า อีกอย่างเวลาต้องก๋านจะเอามาใจ๊ก็ต้องอธิษฐานต๋ามความเปิงใจ๋ว่าอั้น จ๋นกระทั่งทำหื้อนางสะดุ้งตื่นขึ้นมา ก็มาหันใส่ย้อยคำนั่นแหละ เมื่อหันใส่อย่างอั้นก็ฮู้สึกดีอกดีใจ๋ แล้วก็มาเกิดอัศจรรย์ว่า โอ้ มันเป๋นไปได้อย่างใด ความฝันนะ ความฝันเกิดขึ้นได้ ตี้ว่าตั้งคงจะเป๋นต้านต้าวพญาอินทร์ เอามาหื้อดังตี้ความฝันของตนเองฝันนั้น ธรรมในต๋อนตี้แล้วก็มาจบเอาตรงนี้ ว่าวันนี้ก็จะได้เตสน์ต่อเนาะ ก็จะได้เตสน์ต่อว่าเรื่องราวเป๋นอย่างใดนะ ป้อเปิ้นเมื่อฮู้ว่านางเนี่ยได้มีความฝันและได้มีสัตว์มาปฏิสนธิอยู่ในต๊องในไส้ ก็ฟังกั๋นต่อไปจะเป๋นอย่างใดเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สังวัตติยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเมติ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งฟังดีใหญ่บ่เศร้า อันพระพุทธเจ้าหากเตสนาไว้เมินมัง ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้า เมื่อยังทรงละมันสถิตสำราญอยู่ในป่าเจตวันอาราม อันเป๋นอารามแห่งนายอนาถปิณฑิกะมหาเศรษฐี ตี้นี้จักวรรณนาจะกล่าวเถิงนางเต้าปทุมมา บัวแสงภู เป๋นแม่ตุ๊กข์ฮ้อนแผ่ตังตั๋ว เห็นว่ากลัวพญาตนป่องกระทำร้ายต่อปุตตี นางเตวีฮับบ่ได้ ส่งร้อนไหม้หัวใจ๋ กั๋นว่าต๋าวันใสส่องฟ้านางนอลาบุญ นางก็ลีลาไปสู่ยังตี้อยู่แห่งนางสาลีคำ แล้วจากกำโศกเศร้าหื้อลูกเต้าต๋นฟัง ส่วนนางสาลีคำแก่นไท้ ก็ยอมือไหว้แม่ตุนสา วางก๋านแหมประมาณ แม่เจ้าว่าจะได้โศกเศร้าเหลือใจ๋ บ่มีไผในโลกลาจักปะนานี้จักเป๋นกรรม แม่นบุญเฮาอันได้ก๋านทำไว้ อย่ามีมากบุญนั้นหากตวยมัง ภิว่ามีใจ๋ปาละหยาบจ๊า ก๋านทำบาปกาไว้ ปายหลังบาปมารตันยังตอบเล่า ควรเฮาแม่ลุงเต้าอยู่เสวยกรรม กั๋นว่านางสาลีคำเก่าแล้ว ก็ยืนย่อย้อยแก้วบ้องแก่แม่สายใจ๋ ว่าย้อยคำใสวิเศษ อันเต้าอธิปาเนตรอินตัง ตันคุณน้ำพายแพ่ง เอามาหื้อแก่ปุตตัง เป๋นของดีล้ำเลิศ มีคุณผาเสริฐนักหนา แม่นผังธนัง ใค่ได้ยังของเครื่องใจ๊ ได้เอาย้อยคำใส ดีจังของนั้นหลังมา นางพญาก็จมจื้น ปีติตื่นยินดี หายโศกีโศกเศร้า ตั้งแต่ ตั้งแม่และเต้า ตั้งแม่และลูกเต้า ก็เจยบานแต่นั้น ปอนั้นไปนา อันว่าเจ้าฟ้าผาบปาลา คือพญาต๋นเป๋นปอใจ๋ คือต่อปุตติง ว่านางสาลีแก้วกู้ บ่มีสู่หอใจ๋ เป๋นเปียตี้ไต เกิดใก้แก่ง ลูกไทยกัวลาดนั้นจากั๋น พญากึ๊ดดังนี้แล้ว ก็หื้ออามาตย์แก้วตังตา ไปเรียกหามาหื้อได้ยัง ลูกแก่นไทย เร็วปันอามาตย์ยันรีบเอาไปสู่หอนางเต้าสาลีคำ นางได้ยินกำมากล่าว ร้อนผาเผาเหลือใจ๋ จักบ่ไปก็บ่ได้ นางนั้นไท้ค่อยเตียวไป กั๋นเถิงก๋างหัวใจ๋ผาสาท อันเป๋นตี้อยู่แห่งเต้าราชปิตัง อันพญาต๋นเป๋นปอสัตตา ปอนางเมือง อันตั๋วเหลืองต้องใหญ่ เต้าก็เดือดไหม้โกธัง ว่าดูราอี้ใจ๋มาหยาบจ๊า มึงสังและบ่นับหน้าป้อแม่ราชา ใผแลมาสมสุงของอยู่หอใจ๋ มึงจุ่งไปหามาหื้อได้ยังใจ๋ ถ้อยอะไหล่นนแฟง กูจักเล็งแยงบ่นานแล้ว จักเอาดำกาตัดฟันหื้อต๋ายตวยกั๋นตังกุง บ่หื้ออยู่รักสักคนแลนา ว่าอันตี้นั้นนางสาลีคำน้อไท้ ก็ยกมือไหว้ข้าปิตัง ว่าก๋านแด่ป้อพญาเป๋นเจ้า ข้าลูกเต้ายินอยากเหลือใจ๋ เหตุบ่มีใจ๋ใดมาส่งมาอยู่หลายลืบจันทร์ ใผบ่ดันไปห่างแล้วนางก็จะบอกเล่าตั้งแต่เก๊าเถิงปาย โดยปริยายดังกล่าวแล้ว ปองแก้วไปฮู้จุปะกั๋นก็มีอันแลนา เมื่อนั้นพญาต๋นป่องได้ยินลูกน้อยหน่อเจียรจา กำโกธาโกธใหญ่ว่ามึงเตี้ยงจักได้ดาบคมพาย กูจักฟันนะหื้อต๋ายตัดขาดนะหื้อมีอาณาจักรบ่สังกา ตี้นั้นเสนาผู้เฒ่าอันนะฮู้เก๊ากติธรรม ย่อมือต๋ามใส่เก๊าไว้ เซิ่งเจ้าราชวังคารแดง กษัตริย์ต๋นใหญ่ ขอเต้าไท้ก้อยปิจารณา อย่างโกธังกฎหมาย รีบเร็วใส่ทันตกรรม จักผิดธรรมแบบเบา จักปางหื้อเข้าสู่อเวจี โบราณมีกล่าวไว้ว่า ยังบ่ตันได้ปิจารณา รีบใส่กังขาตัดขัน หรือใจ๊อำนาจผิดธรรม จักเป๋นกรรมบาปกระเซา ปาหื้อเข้าสู่อบายจะ แลนา ทรงราชาอันว่าพญาต๋นภาพดาว ได้ยินเสนากล่าว ยิ่งผิดใจ๋เหมือนเอาไฟมาเอา ใจ๊กำเศร้ากล่าวงนงน เรียกพวกข้าคนใจ๊ว่า สูจุ่งเอาอี้ถ้อยไล่กังละกั๋น ลิงออกไปจากปุรีไป ข้าหื้อความนาสูงมรณาแด่เต๊อะ ว่าอั้นนา เมื่อนั้นนางเตวีหน่อเนาได้ยินพญาเจ้าโกธานัง ก็รีบไปสาขับไหว้ว่า ข้าแต่พระบาทไท้ผู้มี อันว่านางสาลีคำลูกน้อย บ่ใจ้คนถ้อยสมาน หากมีสมบัติอันกว้างใด ก็สร้างแต่เติมมา ขุนอินทร์เจ้าฟ้าตันไหว้นาเล็งหัน จึงจักปันย่อยื่นยังลูกแก้วจื่นใสใจ๋ กับย้อยคำใสวิเศษ เป๋นของทิพย์เตศนำนา กันลูกนางเกิดมาคือนาใหญ่เตี้ยง จักได้ผาบจุมปูและนางโสราจา อันว่าพญาต๋นยศใหญ่ ซ้ำเลือดไหม้โกธา ว่าขุนอินตาเจ้าฟัง อยู่เขตละคงสวรรค์ ป่อยเอาลูกมาปัน ยืนได้สูงสั่ง และใบ้มากล่าว กูบ่ใจ้คนเหงาจักฟัง แล้วกำเอายังย้อยคำสัตย์ไปต๋ำ ต่อหน้าแห่งนางกำพร้าตังสอง ว่าย้อยต้องเก่าเกื้อ คนตังหลายบ่เอื้อเอาสัตย์ขวาง ป่อยวดไหว้อวดอ้างว่า เป๋นย้อยคำเก็บมานำปักเมียน ดังของละเอียดกาแป๋งเมือง สองบุญเรื่องแม่ลูกเกิดตานถูกใจ๋กั๋น กูจักฟันคอขาด หื้อเมียนจาติปรารถนา แล้วเต้าก็เรียกหามายังพวกข้า หื้อลากส่องโนราไปบัดเดียว ก็มีหั้นแลนา ส่วนว่านางกัญญา 500 อันเป๋นข้าข้อยนางสาลีคำ ย่อมือต๋ามใส่เก๊าไหว้พญาเจ้าแล้วไขขจา ว่าข้าแด่มหาราชาเจ้าต๋น ฝากเอาปุรีอันว่าสองบุญมีแม่ลูก กึ๊ดบ่ถูกผิดไป ของพระจอมไตรเจ้าฟ้าจุ่งไว้นาเล็งแยง อย่างหื้อสองปิมแป๋งแม่ลูกได้ต้องตกถูกลวงตางต๋าย จุ่งโผดผายหยุดหย่อน อย่าหื้อสองเนื้ออ่อนมันละนางแด่เต๊อะ ว่าอั้นเมื่ออันนั้นอันว่าพญาสุวรรณเนตรมหาราช ราช ได้ยินกำ โอกาสแห่งนางกัญญัง ซ้ำก็ถางกว่าเก่า ว่าผู้ญิงนี้เล่า หากเหมือนกั๋น ใจ๋ติดพันมักจู บ่เกินหัวตังหลาย ควรหนีต๋ายตังหมู่กุง บ่เหืออยู่สักคน จักเอาไหลน้ำพ้นปันกว้าง ตี้ต๋าตั้งแม่คงคาจะแลนั้นแล้ว พญาปาลาผู้มักบำ ก็ขนาบหมู่เสนา หื้อแป๋งนาวาแปใหญ่ เปื้อจักใส่นางเตวีกับนางสาลีคำลูกน้อยตัง ข้าค่อยหมู่นางในตี้นั้นเสนาไหลเป๋นหมู่ แล่นไปสู่คงคาแป๋งนาวาแปใหญ่ อันจักใส่นางเตวีผูกเข็ญตี้มัดขัน เปื้อบ่หื้อนางนาฏมรณา แล้วปอกมาโอกาสยังเต้าตี้หาลานข้าสัตว์ทาง ก็มีหั้นแลนางตี้นั้น ฝูงประจาหนุ่มเฒ่า ตังเสนาเก้าหมู่สนม เอากั๋นบังคมกรมกำมายังเต้าต๋นพระปาลัง ว่าขอคุณพ่ายแพ้ ยังพระแม่เตวีกับบุญติ่งลูกเต้ายัง หื้อได้เข้าสู่ตางต๋ายแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาต๋นบาปสบาย ซ้ำคนไหม้เหลือใจ๋ เหมือนเอาไฟมาใส่ยังป่าไม้ล้อมคา ความโกธาไหม้เอา เต้าบาปเต้าบ่เล็งแยง จ๋าเสียงแข็งเก่งกัง ว่าสูอย่าถามมาของกูบ่ลองไว้ได้ บ่ใจ๋ก๋านภัยใด จักขัดขวางแม่นสูฮักนางตังกุง จุ่งไปอยู่กับนางแด่เต๊อะ ว่าอั้น ยามนั้นเสนาหันพวกข้างก็ปาเอานางนรสองสลิง กับตังนางต๋า 400-500 ไหลหลังถอยนำไป สู่วังใสแม่กว้าง ตี้ต๋าตั้งคงคา ขึ้นนาวาแปใหญ่ แล้วอยู่ทรงไหลไหลลอย ก็มีอันแลนา อันว่าเสียงโกลาลมาลองนั้น ตั๋วต้องเมืองหลวง คนปันปวงหลายมง หนุ่มเฒ่ากู้ญิงจาย น้ำต๋าฝายอาบหน้า ตุ๊กต๋าฟ้าเล็งเต็ง ลงเต็ง เสียงสาเซ็งไห้สั่ง น้ำต๋าหลั่งไหลหลาม เหตุฮักสองนงลามจืนจ้อย กับตังนาง 500 หมู่ต๋าสี ก็มีหั้นแลนา ตังในกาละยามนั้น อัศจรรย์เกิดก้อง คือว่าฟ้าฮ้องและโอยคาง อยู่เต็มกลางอากาศ สายฟ้าฟาดลงมา ฟ้าฝนดาถูกทัง ลมพัดบังไปมา มืดตันต๋าบ่แจ้ง ฟ้าร้องแล่นนั้นเนืองปัน ดังเมืองจักล่มลอง หันใต้ต่อหนเหนือ หนใต้ต้องหนเหนือ ฟ้าผ่าเจือแบบมับแผ่สลับ ตึงตังราชวังไหววะหวั่น เต้าเทียราชกลัวต๋าย สันลานสายยุงบ่ได้แล่น เขาอยู่ใต้จ้องนอนผ้าปกหัว ซ่อนนิ่มยุง สายฟ้าสู่ริมตะลาตา เต้าปาละ อดนาบ่ได้แล่นนาลงใต้ อยู่ในขุมใต้ฟ้า ลุ่มจักผาง ดังหิ่งห้อยหลังบังบิง บ่ฮู้เก่งสักสิ่ง เต้าก็ยิ่งขุดนาคอ สายลมต่อฟ้าฟาด น้ำฝนหยาดพัดพลัน ได้ 3,000 คบไขว่ ลมฝนใหญ่จิ่งกลับหาย หอเฮือนหลายลุลาง ต้นเต้าหมากหักปัง บ่มีสังเหลือไว้ คนร้องไห้ตังเมือง เสียงนั้นเถิงลำลอง นั้นตั๋วต้องเวียงใจ๋ ว่าพระอาญาใจ๋บาปเศร้ากับลูกเต้าแล่นเตะวิ่ง จึงเสียสลีล้นล้อ เหตุบ่กึ๊ดต่อลูกเต้าและเมียต๋น จึงหื้อคนตังหลาย ร้อนไหม้ขอนเต็ม ปะทะจุ่งเพ็งหันแด่เต๊อะ ว่าอั้นจุคนก็มีหั้นแล ยามนั้นเสนาและอามาตย์ ตังนางอนาถหมู่กัญญา เล็งไปมาบนผ่านสัน บ่หันเต้าตี้ลัดตี้ตางใด จึงเอากั๋นไปเซาะส่อน พระแผ้วหลอดหิมคุ้ม เขาก็ลุ่มเข้าใก้ จึงหันใส่พญาเขา ก็จะเดินเป่าร้อง บอกกล่าวหื้อกั๋นมาเอาพญาขึ้นจากคุ้มแล้ว ก็เอาน้ำมาต้นแก้วกั๋นที สันอันใส่ศีรษะอันมารดราศีไขแล้ว เอาผ้าโกใส่หื้อนุ่ง วรรณะปรุงเรียงรายปากั๋นไป น้อมมาไหว้ยังพระบาทไท้ราชัง ว่าคันแด่พระมหาราชเจ้า ของอย่าทรงเศร้าหมองใจ๋ ตั้งแต่วันนี้ไป เมื่ออนางของเจ้าฟ้าอย่าว่าจักปอง เถิงยังกองอันจักวินัน บ่ควรประมาทตังธรรม บ่ควรเหลือกำเฒ่าแก่ง ตังกำป้อแม่แต่ต๋านาย คนตังหลายจักโศกเศร้าเห็นพญาเจ้า บ่ต๋ามธรรมแลนานตังสุตวง อันว่าพญาต๋นภาพเศร้า ได้ยินเสนากล่าว ยินละอายกำตุ๊กข์หลายมัดไม้ต๋นนา ตันไท้ละกิ๋นแหนง เปื้อโอโกตะแลงไม้เอา จึงได้โศกเศร้าโศกา มีน้ำต๋าอามนาง พระเจ้าฟ้าอยู่องค์เดียว ยืนย่างเตียวบนผาสัน บ่หันเตวีราชบัวแสง กับปิมแป๋งลูกแก้ว กึ๊ดฮอดแล้วจึงมองขี ก็มีหั้นแลนา นิตติตัง ขิยาสังวานานาวิเศษ จะฮ้องเหตุสุริยาขาดกุมารผู้เก่า ก็บังคมสมเร็จสังระเด็จแล้วเต้านี้ก่อนแล ธรรมเตสนากัณฑ์ตี้หนึ่ง สุริยคราสกุมารก็จบลงเน่อ ก็จะขอทบทวนหื้อศรัทธาต้านผู้ฟังตังหลายเนาะ ได้ฮับฟังโดยสังเขปว่า ตี้จบลงไปนั้นก็กล่าวเถิงนางสลีคำ เสร็จแล้วก็ตังแม่ของเปิ้น ก็คือนางปทุมมาบัวแสงนะ ผู้เป๋นแม่ก็เป๋นห่วงลูกเนาะว่า ลูก เนี่ย ได้กระทำอะหยังลงไป แม่ก็ยังมีความบ่ใค่สบายใจ๋นะ ถ้าหากว่าเรื่องราวตังหลายต่างๆ ตี้มีขึ้นเกิดขึ้นนั้นไปเถิงหูต้านเจ้าฟ้าพญาหรือต๋นป้อ ก็จะสร้างความเดือดร้อนหื้อเฮาตังสองนะลูกนะ ผู้เป๋นลูกก็กล่าวว่า ก็บ่เป๋นหยังหรอกนะ เพราะว่าคนเฮาเนี่ยเกิดมาต่างก็มีกรรมเป๋นของใผของมัน ในเมื่อเฮาเยียะอะหยังทำอะหยังไปด้วยความบริสุทธิ์ใจ๋ บ่ได้ตั้งใจ๋ แต่ว่าเป๋นตี้น่าปรารถนามันเกิดขึ้นมีขึ้น เฮาก็ยอมฮับในกรรมตี้เฮากระทำนั้น นางสลีคำก็กล่าวปลอบใจ๋หื้อกับแม่ของต๋น เสร็จแล้วก็เอาย้อยแก้วย้อยคำ หรือว่าอันของวิเศษ เพราะว่าต้านเต๊าพญาอินทร์เปิ้นได้เอามอบหื้อกับนางสลีคำหรือสีคำเอาไว้ แล้วก็สั่งว่าของนี้เป๋นของพิเศษ เป๋นของตี้หันหาได้บ่ง่ายเน่อนะ หื้อนางเก็บเอาไว้ มีความต้องก๋านหยัง มีเหตุเภทภัยหยังเกิดขึ้นอย่างใดก็เอามาอธิษฐาน ปรารถนายังสิ่งนั้นๆ ก็จะได้คุ้มครองปกป้องฮักษาหื้อเฮาได้อยู่สุขสบายว่าอั้น ผู้เป๋นแม่ได้ยินลูกตั๋วเองกล่าวอย่างอั้นก็ปอจะยังแควนนะ ก็คือหายความโศกเศร้า ตี้กึ๊ดเถิงว่าถ้าหากว่าเรื่องเนี่ยมันดังไปเถิงโสตประสาทของต้านเต๊าพญาต๋นป้อก็จะได้ฮับความเดือดร้อน เอาละ อย่างใดก็ต๋ามนะ อย่างใดก็ต๋าม เรื่องมันก็ไปเถิงละ ก็ไปเถิงต้านเต๊าต๋นป้อ ก็คือว่าก็เมินมาหลายมื้อหลายเดือนเนาะ บ่เกยหันหน้า หันผู้เป๋นลูกของตั๋วเองว่ามันไปไหน หายหน้าหายต๋าไปตั้งเมินตั้งนาน ก็อยากจะปบจะปะ มันเป๋นอะหยังอย่างใดก็เรียกเสนาไปฮ้อง ไปเรียกมาหา เมื่อต้านเจ้าพญาได้หันหน้าลูกของต๋นเองก็ โอ้ย ตกอกตกใจ๋ว่าแต่ก่อนนั้นนางสลีคำเนี่ย หน้าต๋ายิ้มแย้มแจ่มใสนะ สดชื่น แต่ว่ามาคราวนี้มันผิดปกติไปหมด ต๊องก็ใหญ่ขึ้นนี่นะ หน้าต๋าก็หม่นหมอง เป๋นเพราะเหตุอะหยังอย่างใด ต้านก็ฮู้ละ อย่างใดอย่างใด นางต้องตั้งครรภ์ จะต้องมีใผคนใด หรือว่าไปปั๋นจิตปั๋นใจ๋หื้อใผตี้ไหนอย่างใด โดยบ่ได้ปรึกษาหารือผู้เป๋นป้อ ต้านก็โกรธนะ โขดนะ โขดหื้อนางถามเถิงเรื่องตี้มันเกิดขึ้นนะ จ๋นกระทั่งว่าผู้เป๋นลูก คือนางสลีคำนี่ก็พยายามตี้จะบอกจะกล่าวโดยเหตุโดยผลตั้งแต่ต้นเถิงป๋าย เปิ้นก็ยังบ่ยอมในอันตี้จะเจื้อตรงนั้นนะ ก็ยังผูกว่า เออ ไป ถ้าหากว่าเรื่องตี้นางกล่าวมาเนี่ยเป๋นจริงนะ เป๋นจริงหรือเรื่องจริง เรื่องจริงอย่างใด ก็ลองไปเรียกเอาบุคคลตี้มาแอบฮักตั๋วเนี่ย มาแอบฮักตั๋วนางเนี่ย มันอยู่ตี้ไหน เอามาหื้อป้อได้ผ่อได้กอยกำเนาะ จะสอบถามมัน เสร็จแล้วก็จะเอามาตัดหัว ถ้าหากว่ามันบ่ฮับความจริงกาหรืออย่างใด ก็จะลงโต้ษมันอย่างหนักนี่นะ ลงโต้ษมันอย่างหนัก อันนี้ก็เป๋นเรื่องตี้เต๊าพญาผู้เป๋นป้อเนี่ย บ่ปออกปอใจ๋ มีความโขดนะ มีความเกลียดในพฤติกรรมของลูก และหันปฏิกิริยาอย่างตังหลายต่างๆ ตี้แสดงออกมานั้นน่ะ เป๋นสิ่งตี้ทำหื้อผู้เป๋นป้อนี่มีความโขดนะ มีความโขดอย่างหนัก จะต้องใส่โต้ษใส่หยังหื้อ จ๋นหื้อได้อี้เต๊อะนะ คือจะเอาผิดหื้อได้ เพราะว่าก๋านกระทำอย่างนี้มันเป๋นก๋านหยามเหยียด เป๋นก๋านบ่แสดงความเคารพต่อผู้เป๋นป้อนะ ในฐานะตี้เป๋นพญาเจ้าเมือง หากว่าเรื่องนี้มันเกิดฮู้ไปเถิงบ้านอื่นเมืองอื่นกา มันก็ยิ่งจะทำหื้อศักดิ์ศรีของความเป๋นบ้านเป๋นเมืองเป๋นพญาของตนเองเนี่ย จะลดเกียรติ ลดศักดิ์ศรีลงไป ดังอั้นก็จึงยอมฮับบ่ได้ในเรื่องนี้นะ ยอมฮับบ่ได้ในเรื่องนี้ แม้ว่าจะมีอันเสนาอามาตย์ คือกำแนะนำในก๋านตี้ต้านเต้าบ่ยอมยกโต้ษ จะต้องเอานางเนี่ยไปลงโต้ษหื้อได้ ไปลงโต้ษใส่ทัณฑกรรมนะ หรือว่าตั้งลูกตั้งแม่นี่แหละนะ มากล่าวแก้ตั๋วว่าสองคนนี่มันนี่กั๋นนะ มันต่างคนก็ต่างฮู้ใจ๋กั๋น จั่งใดก็จะต้องเอาโต้ษเข้าใส่ หรือว่าทำโต้ษหื้อได้นะ หื้อเสนาอามาตย์ตังหลายไปแป๋งปุ๋มแป๋งแป เอามันไปลอยน้ำลอยแม่น้ำคงคา พร้อมกับอันบริวารตังหลาย 400-500 คนนั้น เอาล่องน้ำลอยไปนะ ลอยไป ลงโต้ษมันหื้อได้ หื้อมันต๋าย บ่หื้อมันอยู่ในบ้านในเมืองนี่แหละนะ บ้านในเมืองนี่ ก็เป๋นความโกรธ ความเกลียด ความบ่พิจารณา ความวู่วามของความโกรธ ความเกลียดเนาะ ตี้มันเข้าสิงในจิตในใจ๋ของใผแล้วเนี่ย ก๋านจะมีสติ ก็ย่อมจะลำบากนะ คือว่าปราศจากสติเนี่ย สติในก่อนตี้จะพูด จะทำ จะพูด จะกึ๊ดอะหยัง ถ้าหากว่าตัดสินใจ๋โดยฉับพลันทันด่วน บ่ได้ไตร่ตรองพิจารณาในเรื่องตังหลายต่างๆ ตี้มันเกิดขึ้นเนี่ย มันก็ย่อมจะเป๋นพิษเป๋นภัย และเป๋นเรื่องตี้ตัดสินใจ๋ไปแล้ว มันก็จะก่อหื้อเกิดความ แล้วก็เรียกว่ากินแหนงนะ เรียกว่าเป๋นก๋านกินแหนงอกกินแหนงใจ๋ จาอั้นเมื่อต้านเต้าพญาได้ลงโต้ษขับลูกเต้าของตั๋วเองตลอดเถิงพระมเหสีเตวีของต้าน พร้อมกับด้วยหมู่เหล่าตี้เป๋นอันผู้ฮับใจ๊ข้าทาสตังหลายเนี่ย เอาใส่แปล่องน้ำแหกคงคาไป แล้วจะเป๋นอะหยังอย่างใด เหตุก๋ารณ์จะเกิดขึ้นไปหน้าอย่างใด ก็จะติดต๋ามกั๋นต่อไปเนาะ สำหรับธรรมผูกตี้นึ่งนะ ผูกตี้นึ่ง สุดท้ายละ เป๋นต๋อนสุดท้ายนะ ตี้นึ่งต๋อนสุดท้ายก็จบกั๋นตรงนี้นะ จบกั๋นตรงนี้ อาตมาก็ได้นำเอาธรรมสุริยคาสกุมาร มาเตสน์มาเตสนาหื้อศรัทธาสาธุชนได้ฟังกั๋นในวันนี้ เป๋นผูกตี้นึ่ง เป๋นธรรมนิทาน หรือว่าธรรมนิยายอดีตชาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เปิ้นบำเพ็ญความเป๋นพระโพธิสัตว์นะ ก็คงแน่นอนละ คงจะต้องเป๋นพระเอก เป๋นผู้ตี้เรียกว่าจะต้องนำสิ่งตี้ดีๆ งามๆ อันเป๋นคติสอนใจ๋ เนื้อหาสาระอะหยังตังหลายต่างๆ มาอู้มาจ๋ามากล่าว มาแนะนำ พร้อมกั๋นนั้น ผู้เรียบเรียงก็ดี ผู้ตี้เปิ้นเขียน เปิ้นก็แวะตี้จะเอาสาระแก่นสารของธรรมในเรื่องสุริยคาสเนี่ย เอามาแทรกเปื้อหื้อเฮาเป๋นข้อคิดสะกิดเตือนจิตเตือนใจ๋ แล้วก็จะได้นำเอาตรงนั้นมาเป๋นอุปกรณ์เตียวไต่ เปื้อจะได้เป๋นโชเฟอร์ขับเคลื่อนวิถีชีวิตของเฮา และนำเอาไปใจ๊ เปื้อจะหื้อ ก๋านดำเนินชีวิตของเฮาได้ก้าวหน้า คือว่าผ่อไปตางหน้ามันจะได้มีความหวังอี้นะ ผ่อไปตางหลังมันก็จะก่อเกิดความสุข เอาละ วันนี้เนาะ อาตมาได้นำเอาธรรมสุริยคาสกุมารมาเตสน์มาเตสนา ก็อันว่าปอสมควรกับเวลา ก็ฟังกั๋นเนาะ ในผูกตี้สองในวันต่อไป ในวันต่อไป สำหรับวันนี้ก็ขอหื้อต้านผู้ฟังทุกผู้ทุกท่านอยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บ ประกอบไปด้วยอายุ วรรณะ สุขะ พละ มีสุขภาพพลานามัยแข็งแรงทั่วหน้ากั๋นจุผู้จุคนเด้อ อายุ วัณโณ สุขัง พลัง ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ ก็เป๋นพระธรรมเตสนาปื๊นเมือง จันทรคาสกุมารเนาะ แสดงโดยท่านพระครูอุดมสิริทัศน์ เจ้าอาวาสวัดศรีภูมิมา ซึ่งเป๋นครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถืออีกรูปนึ่ง อายุของหลวงป้ออายุเต้ากับหลวงปู่เนาะ หลวงป้อกับหลวงปู่อายุเต้ากั๋น หลวงปู่พระครูปฏิภาณธรรมทิน อาตมาฮ้องติดปาก แล้วก็หลวงป้อพระครูอุดมสิริทัศน์นี่ก็ฮ้องติดแล้วเหมือนกั๋น ฉะนั้นก็ใจ๊แบบเนี้ยอายุเต้ากั๋น แต่จื้อนำหน้าตี้อาตมาใจ๊เรียกอาจจะเหมือนกั๋นก็ได้ ศรัทธาญาติโยมเนาะ หลวงป้อท่านพระครูอุดมสิริทัศน์เปิ้นเตสน์กำเมืองแบบล้านนา แบบอันเมืองเหนือของเฮาได้ไพเราะเพราะพริ้ง อายุนักแล้ว 75 ปี๋ 76 ย่างเนาะ ก็ยังมีพลังเสียงสุดยอด ก็ขอศรัทธาญาติโยมตังหลายเนาะ ตี้ติดต๋ามฮับฟัง ได้อนุโมทนา ได้ติดต๋ามฮับฟังในรายก๋านของสิริธรรมกำเมืองนะ วันพฤหัส ทุกวันพฤหัสบดี หลังจากอาตมาออกรายก๋านแล้วก็จะเป๋นรายก๋านสิริธรรมกำเมือง ซึ่งวันนี้ประสานงานไปแล้วก็อ่านรอฟังข้อความตี้เปิ้นจะตอบมา ก็บ่ได้หันว่าเปิ้นตอบมา ก็เลยได้พักรายก๋านไป โอ้ เจเจโทรมาแจ้งว่า ท่านอาจ๋ารย์ลำปางมีกะเพงนาน บ่าเดี่ยวนี้ยังบ่ส่งสัญญาณมากำเตื้อ ก็เลยจ๋ำเป๋นต้องเข้าไปแก้ไขโดยใจ๊วิธีไลฟ์สดออกอากาศ แล้วก็บันทึกเสียงของหลวงป้อตี้ส่งมาเนาะ ออกอากาศ ทำหื้อศรัทธาญาติโยมได้ติดต๋ามฮับฟังจบลงไป ก็เป๋นเรื่องราวดีๆ เนาะ ได้ฟังแล้วก็พินิจพิจารณา หาสิ่งตี้เป๋นประโยชน์เป๋นแก่นสาร นิทานธรรมนะ ศรัทธาญาติโยม เปิ้นซ่อนปริศนาธรรมไว้หลายอย่าง ก๋านต๊องโดยบ่มีป้อมีแม่นั้นนะ ถ้าทั่วไปมันก็เป๋นไปบ่ได้นะ มันจะต้องมีสามี มันถึงจะมีก๋านตั้งครรภ์ ถ้าบ่มีสามี บ่มีคนตี้มาเป๋นคุณป้อนะ มีก้าคุณแม่บ่ดาย มันก็บ่ต๊องเนาะ คนนะ บ่ใจ้ปลากัด อี้เปิ้นว่านะ มันบ่สามารถจะผสมพันธุ์ในตั๋วของมันเองได้ บ่ใจ้สัตว์เซลล์เดียว แต่นี้มันเป๋นนิทานธรรมเนาะ ศรัทธาญาติโยมตังหลาย ถ้าจะเปรียบไปแล้ว กิเลสตัณหาตี้มีในจิตในใจ๋ หรือว่าอะหยังก็แล้วแต่ เป๋นฝ่ายดีฝ่ายเสียตี้เกิดในจิตในใจ๋ของตั๋วเฮาเนี่ย มันตั้งท้องมันเกิดขึ้นมา ชาตะชาติภพนะ ภวะก็คือความมีความเป๋น ชาติก็ความเกิดนะ ภวะความเกิดขึ้นของอารมณ์ต่างๆ ในจิตในใจ๋ ป้อของมัน บ่ใจ้ป้อจายนะ ศรัทธา ป้อของมัน แม่ของมันก็คือกิเลสตัณหา สร้างภวะ สร้างภพภูมิขึ้นมานะ สิ่งตี้ดีก็ถือว่าเป๋นภพภูมิตี้ดี สิ่งตี้บ่ดีก็เป๋นภพภูมิตี้บ่ดี แต่ว่าล้วนแต่เกิดขึ้นมาเกิดก๋านปรุงแต่ง ถ้าดีก็จะนำไปความสุขความเจริญมาหื้อเฮา แต่ถ้าเป๋นความบ่ดีก็จะนำความเสื่อมเสีย นำอบายภูมิมาสู่เฮานะ เป๋นปริศนาธรรมซ่อนไว้อยู่ในธรรมกัมภีร์ หรือว่าธรรมนิทานวจนะเนาะ ตี้เปิ้นแต่งเป๋นผูกเป๋นเรื่องเป๋นราว ผูกเรื่องผูกราว จั้งแต่ต้นจ๋นจบ ส่วนใหญ่ก็ตั้งแต่เรื่องราวของป้อแม่ แล้วก็มาเถิงเรื่องก๋ำเนิดของบุคคลตี้จะมาเป๋นพระเอกในเรื่องนิทานเรื่องนั้นๆ ศรัทธา ในเรื่องนี้ก็คือสุริยคาสกุมาร ศรัทธาติดต๋ามฮับฟังต่อไปเนาะ เพื่อจะเป๋นก๋านได้ อนุรักษ์นะ ในศิลปะ หรือว่าอนุรักษ์ในธรรมปื๊นเมืองตี้เตสน์โดยครูบาอาจ๋ารย์รุ่นเก่ารุ่นแก่เต๋มตี้แล้ว รุ่นลูกรุ่นหลานในลำปางก็มีหลายกา แต่โอกาสได้มอบหื้อกับหลวงป้อต้านพระครูอุดมสิริทัศน์ ซึ่งเป๋นพระเถระ พระผู้หลักผู้ใหญ่ ตี้ควรแก่ก๋านอนุรักษ์ฮักษาก๋านท่วงทำนองก๋านเตสน์ของเปิ้นเอาไว้ หื้อคนรุ่นหลังได้ยึดเป๋นแบบ เป๋นเบ้า เป๋นแบบ เป๋นแบบอย่าง เป๋นเบ้าหลอม เพื่อจะสืบสานสืบต่ออนุรักษ์ฮักษาก๋านเตสน์ธรรมพื้นเมืองต่อไป เอาละ ศรัทธาญาติโยมเนาะ เฒ่าแก่อี่ป้ออี่แม่ตังหลาย อาตมาก็ทำหน้าตี้หื้อกับครูบาอาจ๋ารย์ สมควรแก่เวลา ก็ขอขอบคุณทุกท่านทุกคนตี้ติดต๋ามฮับฟังเนาะ ขอความสุขสวัสดีเกิดมีกับท่านตังหลาย ทุกท่านทุกคน หื้อท่านตังหลายได้อยู่ดีมีสุขเนาะ